భారతీయ సంగీతంలో తొలిసారిగా ర్యాప్ను పరిచయం చేసిన సంగీత దర్శకుడు బప్పీ లాహిరి కన్నుమూశారు. ఆయన అబ్స్ట్రక్టివ్ స్లీప్ అప్నియాతో బాధపడ్డారు. స్లీప్ అప్నియా అనేది ప్రాణాంతక వ్యాధి. ఈ వ్యాధి బారిన పడిన బాధితుని శ్వాస ఆగిపోతుంది. సాధారణంగా ఔబకాయంతో బాధపడుతున్న వారు స్లీప్ అప్నియా బారిన పడుతుంటారు. అలాగే నిద్ర విధానాలలో ఆటంకాలు ఈ వ్యాధి ప్రమాదాన్ని మరింత పెంచుతాయని నిపుణులు చెబుతున్నారు. న్యూఢిల్లీలోని సర్ గంగారాం హాస్పిటల్, ఇన్స్టిట్యూట్ ఆఫ్ క్రిటికల్ కేర్ మెడిసిన్ సీనియర్ కన్సల్టెంట్ డాక్టర్ ప్రకాష్ శాస్త్రి ఈ వ్యాధి గురించిన వివరాలు తెలియజేశారు. ఈ వ్యాధి ఎవరికైనా వస్తుందని, అప్రమత్తత మరింత ముఖ్యమని చెప్పారు. ఎవరైనా అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా లక్షణాలను కలిగి ఉంటే వెంటనే నిపుణులైన వైద్యులను సంప్రదించాలి. స్లీప్ అప్నియా బారిన పడినవారు నిద్రిస్తున్నప్పుడు రక్తంలో కార్బన్ డయాక్సైడ్ పరిమాణం పెరుగుతుందని వివరించారు. ఇది సాధారణంగా నిద్రలో గురక ఉన్నప్పుడు జరుగుతుంది. ఈ స్థితిలో డయాఫ్రాగమ్ మరియు ఛాతీ కండరాలు ఊపిరితిత్తుల నుండి ఆక్సిజన్ను బయటకు తీయడానికి చాలా కష్టపడాలి. ఛాతీ పైన ఉన్న వాయుమార్గం నిరోధించబడుతుంది. అప్పుడు కార్బన్ డయాక్సైడ్ పరిమాణం పెరగడం ప్రారంభమవుతుంది. కానీ నిద్ర నుంచి వెంటనే కార్బన్ డయాక్సైడ్ వెలువడటం ప్రారంభమవుతుంది. శ్వాస మళ్లీ సాధారణమవుతుంది. నిద్ర విధానాలు సరిగా లేనివారికి రాత్రిపూట పూర్తి నిద్ర రాదు. అలాంటివారికి ఈ వ్యాధి వచ్చే అవకాశాలు అధికం. అలాంటివారు పగటపూట ఎక్కువగా నిద్రపోవడానికి ప్రయత్నిస్తుంటారు. ఫలితంగా పగటపూట వారి పని సామర్థ్యంపై ప్రభావం పడుతుంది. స్థూలకాయం ఈ వ్యాధికి ప్రధాన కారణం కాదు. గురక ఈ వ్యాధి యొక్క అత్యంత ముఖ్యమైన లక్షణం. కుటుంబంలో స్లీప్ అప్నియా చరిత్ర ఉన్న వ్యక్తులు ఈ వ్యాధి బారిన పడుతుంటారని డాక్టర్ శాస్త్రి వివరించారు. ఇలాంటి మరిన్ని తెలుగు వార్తా విశేషాల కోసం ఛానల్కి సబ్స్క్రైబ్ చేసి గంట నొక్కడం మర్చిపోకండి. ఈ వీడియోని తోటి మిత్రులకి షేర్ చేయండి. మీ అభిప్రాయాన్ని కామెంట్లో తెలపండి.